हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वती जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। సో శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఈరోజు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ క్లాస్లో మనము శ్రీమద్ భాగవతం గురించి చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలో మనము భాగవతం 3వ స్కందం 32వ అధ్యాయమైనటువంటి కర్మబంధనము అనేటువంటి ఈ అధ్యాయంలో ఈరోజు 3 మరియు 4వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయంలోని 3వ శ్లోకము. తత్శ్రద్ధయా క్రాంతమతిః తత్శ్రద్ధయా క్రాంతమతిః తత్శ్రద్ధయా క్రాంతమతిః పితృదేవ వ్రత పుమాన్ పితృదేవ వ్రత పుమాన్ పితృదేవ వ్రత పుమాన్ గత్వా చాంద్రమాసం లోకం గత్వా చాంద్రమాసం లోకం గత్వా చంద్రమసం లోకం సోమపా పునరేష్యతి సోమపా పునరేష్యతి సోమపా పునరేష్యతి
హరే కృష్ణ. ఒక్కొక్క లైన్. తచ్చంద్రయాక్రాంతమతిః పితృదేవవ్రత పుమాన్ తత్శ్రద్ధయాక్రాంతమతిః పితృదేవవ్రత పుమాన్ గత్వా చాంద్రమసం లోకం సోమపా పునరేష్యతి గత్వా చాంద్రమసం లోకం సోమపా పునరేష్యతి హరే కృష్ణ. మొత్తం శ్లోకం. తత్శ్రద్ధయాక్రాంతమతిః పితృదేవవ్రత పుమాన్ గత్వా చాంద్రమసం లోకం సోమపా పునరేష్యతి. హరే కృష్ణ. ప్రభు ఒక ఇద్దరికి ఇవ్వండి. ఇందుమతి బి మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభు. మాతాజీ. తస్యద్రయాక్రాంతమతిః పితృదేవవ్రత పుమాన్ గత్వా చాంద్రమసం లోకం సోమపా పునరేష్యతి. హరే కృష్ణ ప్రభు. हरे कृष्ण प्रभु जी. तच्चेकान्तमतिः पितृदेवव्रत पुमान् गत्वा चान्द्रमसं लोकं సోమపాహ పునరేష్యతి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. తత్ దేవతలకు మరియు పితృదేవతలకు మరియు పితృదేవతలకు శ్రద్ధయా శ్రద్ధతో ఆక్రాంత జయించి మతిః మనస్సును పితృదేవతలకు దేవతలకు వ్రతము పుమాన్ మనుజుడు గత్వా వెడలి చాంద్రమసం చంద్రుని లోకమునకు సోమపానము చేసి పునః తిరిగి ఏష్యతి మరలి వచ్చును. హరే కృష్ణ. భావం. ఇంద్రియ భోగముచే ఆకర్షితులై పితృదేవతలను దేవతలను అర్చించడి లౌకికులు చంద్రలోకమును చేరి అచ్చట సోమపానము చేయుదురు. పిదప వారు ఈ లోకమునకే తిరిగి వత్తురు. హరే కృష్ణ. భాష్యం.
చంద్రలోకము ఒకానొక స్వర్గలోకంగా భావించబడినది. వేద వాజ్మయమునందు ఉపదేశించబడిన వివిధ యజ్ఞ నిర్వహణ ద్వారా మనుజుడు ఆ లోకమునకు చేరవచ్చును. దేవతలను పితృదేవతలను నిష్ఠతో మరియు వ్రతములతో అర్చించుట వంటి పుణ్యకర్మలు అందులోకి కలవు. కానీ ఎవ్వరునూ అచ్చట దీర్ఘకాలము వశింపజాలరు. దేవతల గణనము ప్రకారము చంద్రునిపై ఆయువు 10,000 సంవత్సరములు ఉండునని చెప్పబడినది. దేవతల ఒక రోజు అంటే 12 గంటలు సమయము ఈ లోకమునందలి 6 నెలలతో సమానము. అటువంటి చంద్రలోకమును స్పుత్నిక్ వంటి అంతరిక్ష వాహనములతో చేరుటయన్నది అసాధ్యము. కానీ భౌతిక భోగముల ఎడ ఆకర్షితులైన వారు మాత్రము పుణ్యకర్మల ద్వారా ఆ లోకమును చేరవచ్చును. అయినను పుణ్యము నశించగానే వారు తిరిగి భూలోకమునకే రావలసి వచ్చును. తే తం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి అనుచు భగవద్గీత 9వ అధ్యాయము 21వ శ్లోకమునందు ఈ విషయము ధృవపరచబడినది. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకము శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయము 4వ శ్లోకము. ప్లీజ్ రిపీట్. యదా చాహీంద్ర చయ్యాయాం యదా చాయింద్రశయ్యాయాం యదా చాహీంద్రశయ్యాయాం యదా చాయింద్రశయ్యాయాం యదా చాహీంద్రశయ్యాయాం యదా చాయింద్రశయ్యాయాం తేతేనంతాసనో హరిః తేతేనంతాసనో హరిః తేతేనంతాసనో హరిః తేతేనంతాసనో హరిః తేతేనంతాసనో హరిః తదా లోకాలయం యాంతి లోకాలయం యాంతి తదా లోకాలయం యాంతి లోకాలయం యాంతి తదా లోకాలయం యాంతి తదా లోకాలయం యాంతి తయేతే గృహమేదినాం తయేతే గృహమేదినాం తయేతే గృహమేదినాం లోకే గృహైదినాం తయేతే గృహమేదినాం లోకే గృహమేదినాం. హరే కృష్ణ. యదా చాహీంద్రశయ్యాయాం సేతేనంతాసనో హరిః యదా హరిః యదా చాహీంద్రశయ్యాయాం సేతేనంతాసనో హరిః శయ్యాయాం సంతసనో హరిః తదా లోకాలయం యాంతి తయేతే గృహమేదినాం తదా లోకాలయం యాంతి గృహమేదినాం తదా లోకాలయం యాంతి తయేతే గృహమేదినాం.
హరే కృష్ణ. మొత్తం శ్లోకం. యదా చాహీంద్రచయ్యాయాం సేతేనంతాసనో హరిః తదా లోకాలయం యాంతి తయేతే గృహమేదినాం. యదా చాయింద్రశయ్యాయం చేతోనంతాసనో హరిః లోకలయం యాంతి గృహమేధినాం. హరే కృష్ణ. हरे कृष्ण। उमापति प्रभु जी, बाल सरस्वती माता जी। हरे कृष्ण प्रभु जी। यदा चाहीन्द्रशय्यायां शेतेनन्तासनो हरिः तदा लोकलयं यान्ति तयेते गृहमेधिनाम्। हरे कृष्ण प्रभु जी। ప్రణామాలు. యదా చాహేంద్రియశయ్యాయాం సేతేనంతశనో హరి తదా లోకాలయం యాంతి తతే ఏతే గృహమేధినాం. हरे कृष्ण। रामनारायण प्रभु जी, वेंकट नरसिम्हा प्रभु जी। हरे कृष्ण प्रभु जी। यदा चाहीन्द्रशय्यायं शेतेनन्तासनो हरिः तदा लोकालयं यान्ति तयेते गृहमेधिनां. हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। यदा चाहीन्द्रशय्यायां शेतेनन्तासनो हरिः तदा लोकालयं यान्ति तयेते गृहमेधिनां. हरे कृष्ण प्रभु। हरे कृष्ण। अयरुणा माता जी, चामुंडेश्वरी माता जी। हरे कृष्ण प्रभु जी, प्रणामालु। हरे कृष्ण। यदा चाहीन्द्रशय्यायां शेतेनन्तासनो हरिः तदा लोकालयं यान्ति तयेते गृहमेधिनाम्. हरे कृष्ण प्रभु, धन्यवाद। हरे कृष्ण माता जी। चामुंडेश्वरी माता जी। हरे कृष्ण प्रभु। माता जी हरे कृष्ण। यदा चाहीन्द्रशय्यायां शेतेनन्तासनोहरिः तदा लोकालयं यान्ति त एते गृहमेधिनां. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. యదా యదా ఎప్పుడైతే, చ మరియు అహి ఇంద్ర పన్నగ రాజు యొక్క శయ్యాయాం శయ్యపై సేతే పవళించినప్పుడు అనంత ఆసనః అనంత శేషుని ఆసనముగా కలిగినట్టి హరిహి శ్రీహరి తదా అప్పుడు లోకాః లోకములు లయం లయించి యాంతి పోవును తే ఏతే ఆ గృహమేదినాం గృహమేదుల యొక్క. హరే కృష్ణ. భావము. దేవదేవుడగు శ్రీహరి
అనంత శేషశయ్యపై అనంత అనంత శేషశయ్యపై శేషశయ్యపై పవలించినప్పుడు పవళించినప్పుడు స్వర్గాది లోకములతో స్వర్గాది లోకములతో చంద్రలోకము వంటివి చంద్రలోకము వంటివి సహా సహా గృహమేదుల గృహమేధుల లోకములన్నీయును లోకములన్నీయును లయించిపోవును. లయించిపోవును. భాష్యము. గృహమేదులైన వారు చంద్రలోకము వంటి స్వర్గలోకములను చేర అమితాసక్తులై ఉందురు. దీర్ఘాయువును మరియు ఇంద్రియ భోగ వసతులను పొందుట ద్వారా అధికాధిక సౌఖ్యమునందుటకు వారు స్వర్గలోకములను చేరగోరుదురు. కానీ అత్యున్నత లోకమును అంటే బ్రహ్మలోకమును చేరినను అచ్చట సైతము వినాశనము ఉన్నదని అట్టి ఆసక్త జనులు ఎరుగజాలరు. బ్రహ్మలోకమును చేరినప్పటికీ జన్మము మృత్యువు జర వ్యాధులనటి క్లేశములు దర్శనమిచ్చునని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు పలికెను. కేవలము వైకుంఠమును చేరుట ద్వారానే జీవుడు ఈ భౌతిక జగమున తిరిగి జన్మింపకుండును. కానీ గృహమేధులు దీని నుండి లాభము నొందగోరరు. ఒక దేహము నుండి వేరొక దేహమునకు, ఒక లోకము నుండి ఇంకొక లోకమునకు నిరంతరము పరిభ్రమించుచుటనే వారు ఇష్టపడుదురు. కృష్ణధామమున సచ్చిదానందమయం జీవితమును వారు కోరరు. ప్రళయములు 2 రకములుగా నుండును. ఒకటి బ్రహ్మదేవుని ఆయువు పూర్తి అయిన పిదప సంభవించును. ఆ సమయమున స్వర్గాది లోకములతో పాటు లోకముల జలమునందు లయించి గర్భోదక శాయి విష్ణువు అంటే శేష పర్యంకమున గర్భోదక సముద్రమును శయనించిన వాడు నందు ప్రవేశించును. ఇక వేరొక ప్రళయమునందు బ్రహ్మదేవుని ఒకరోజు పూర్తి అయిన పిదప సంభవించున్నది. అతోలోకములన్నీయును నశించును. బ్రహ్మదేవుడు మేల్గాంచిన పిదప ఆ లోకాలన్నీయును తిరిగి సృష్టించబడును. దేవతలను అర్చించువారు బుద్ధి నశించినట్టు వారని భగవద్గీత పలికిన విషయం ఈ శ్లోకమునందు ధృవపరచబడినది. స్వర్గలోకములకు చేరినప్పటికీ ప్రళయ సమయమున తాము దేవతలు తమ లోకములు నశించిపోవునని ఆ అల్ప మేధస్సులు ఎరగజాలరు. నిత్యమగు ఆనందమయమ జీవనమును సాధింపవచ్చుననే విషయము వారికి తెలియదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జయ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యములు ఈ శ్లోకాలకు ఇవ్వబడినటువంటివి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధాకృష్ణ పాదాం సహగణ లలిత శ్రీ విశాఖాన్వితా. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య
ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మరి ఈరోజు మనము శ్రీమద్ భాగవతము క్లాసులో ఈ 3వ స్కందము యథాస్థితి, అందులో మరి 32వ అధ్యాయము ఆ కర్మ బంధనమును గురించి, అంటే జీవుడు చేసేటువంటి వివిధ రకాలైనటువంటి ఉపాసనాల గురించి, వివిధమైనటువంటి పరిస్థితులు అవి ఏ విధంగా జీవుడిని బద్ధుణ్ణి చేస్తూ ఉన్నాయి ఈ భౌతిక జగత్తులో అనేటువంటి అంశాలను మనము చూడబోతూ ఉన్నటువంటిది. ఈ క్రమంలో మొదటగా కపిల భగవానుల వారు మనకి తెలియచేసినటువంటి చెప్తాడు ఆయన, ఆ గృహ కలాపాల యందు నిమగ్నమైనటువంటి వారు మరి వారు ఆ ధర్మాచరణ ద్వారా భౌతిక లాభాలను బడిచి మరి ఈ భౌతిక జగత్తులో మరలా వస్తూ ఉంటారు అని. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, మరి ఈ భౌతిక జగత్తులో ఉండేటువంటి గృహ కలాపాల యందు నిమగ్నమయ్యే వారు గృహమేది ఒకడు గృహస్థుడుగాను ఉండేటువంటి వాడు అని. మరి ఆ గృహమేది అనేటువంటి ఆ ఇంద్రియ భోగ రతుడైనటువంటి వాడు మరి భక్తి యోగరహితుడై మరి పలు విధాలైనటువంటి యజ్ఞాలు, అంటే భౌతికమైనటువంటి లాభాలను చేకూర్చేటువంటివి, సుఖాలను పొందేటువంటివి, మరి తనకు మాత్రం ఉపయోగపడేటువంటి, తను ఈ భౌతిక జగత్తుపై ఆధిపత్యం చలాయించాలి అనేటువంటి అభిరుచి కలిగినటువంటి వారికి ఆ కృష్ణ భక్తి భావన యందు ఎటువంటి అభిరుచి ఉండదు అంటూ చెప్పబడినటువంటిది. సో ఆ విధంగా చెప్తూ, ఆ విధంగా ఇంద్రియ భోగ వాంఛలపైన రతులైనటువంటి వారి గురించి చెప్తూ మరలా ఇంకా చెప్తూ ఉన్నారు. ఆయన చెప్తూ ఉన్నటువంటిది, శ్రద్ధయా క్రాంతమతిః పితృదేవ వ్రత పుమాన్. సో చెప్తున్నారు, ఆ తత్ అంటే ఆ విధంగా ఈ భౌతిక జగత్తులో లాభాలను కోరినటువంటి వాళ్ళై దేవతలకు మరియు పితృదేవతలకు తత్శ్రద్ధయా అంటే ఆ శ్రద్ధతో దేవతలకు పితృదేవతలకు మరి వారు ఆ మానవులు మరి అక్రాంత మతి అంటూ చెప్తున్నటువంటిది. అంటే ఆ విధంగా చేయడం వల్ల శ్రద్ధతో ఆ దేవతలను పితృదేవతలను ఆరాధించడం ద్వారా వారి యొక్క మనస్సును జయించి, సో మరి ఆ విధంగా మరి ఇంకా చెప్తున్నారు అక్కడ పితృదేవ వ్రత పుమాన్. ఆ విధంగా మరి పితృదేవతలు మరియు దేవతలకు వ్రతాలను ఈ మానవులు చేస్తూ ఉంటుంటారు అని చెప్తున్నారు. అలా చేసి గత్వా చాంద్రమసం లోకం, సో ఆ విధంగా చేయడం వల్ల ఆ చంద్రలోకానికి చేరుకొని, ఆ చంద్రుడి యొక్క లోకానికి చేరుకొని సోమప పునరేష్యతి, సో అక్కడికి వెళ్ళి మరి ఆ సోమరసపానము చేసి మరి తిరిగి మళ్ళీ రావలసినదే. అంటే అక్కడ కొంతకాలము ఆ చంద్రలోకంలో ఉండేటువంటి సుఖభోగాలను అనుభవించి తిరిగి మళ్ళీ ఈ భౌతిక జగత్తుకు వస్తారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ అంటూ ఉన్నారు కపిల భగవానుల వారు, ఇంద్రియ భోగముల చేత ఆకర్షితులై పితృదేవతలను మరియు దేవతలను అర్చించడి ఈ లౌకికులు, ఈ భౌతిక జగత్తులో ఉండేటువంటి వారు, మరి భౌతిక జగత్తులో వేదాలలో సూచించబడినటువంటి కామ్యకర్మ రతులైనటువంటి వారు ఆ విధమైనటువంటి ఆ యజ్ఞ యాగాదులను చేయడం ద్వారా మరి వారు ఆ సోమరసం పానం చేయడం జరుగుతూ ఉంటుంది అని చెప్పి, మరి అలా చేసినటువంటి వారు అంటే ఇక్కడ ఆ యజ్ఞ యాగాదుల ఫలితంగా వారు ఆ చంద్రలోకాలకు వెళ్ళడం, అక్కడ మరి ఆ
సోమరస పానం చేసి, అంటే ఎక్కువ కాలము, ఒక రకంగా చెప్పాలంటే ఆ దేవతలు తీసుకునేటువంటిది అని చెప్తూ ఉంటారు. మరి ఆ విధమైనటువంటి దానిని సేవించడం ద్వారా కొంతకాలము, అంటే ఈ మానవ లోకంలో ఈ భౌతిక జగత్తులో ఉండేదానికంటే ఎక్కువ కాలం వారు అక్కడ జీవించి ఉండడం ద్వారా మరి అవైపోగానే తిరిగి మళ్ళీ భూలోకానికి వస్తూ ఉంటారు అని చెప్తూ ఉంటున్నారు. సో ఎందుకంటే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఇవ్వబడినటువంటిది, చంద్రలోకము ఒకానొక స్వర్గలోకంగా భావించబడినది అని చెప్తున్నాను. ఎందుకంటే ఆ స్వర్గలోకం అనేది ఎక్కువగా తెలుస్తుంది, అలాగే చంద్రలోకం కూడా ఒక లోకం ఉన్నది. మరి ఆ చంద్రలోకం కూడా ఆ సుఖాలను అనుభవించేటువంటి ఒకానొక లోకము అని, అలాగే వేదాలలో మరి ఉపదేశించినట్లుగా వివిధ రకాలైనటువంటి యజ్ఞ నిర్వహణ ద్వారా, అంటే ఆ విధమైనటువంటి, అదే చెప్తారు భగవంతుడు మనకి భగవద్గీతలో, ఎవరెవరికి ఏ విధమైనటువంటి కోరికలు వారు కోరుకుంటే ఆ కోరికలను నేను నెరవేరుస్తాను అని చెప్తున్నారు. సో ఏ విధంగా వాళ్ళు అనుకుంటే వారు ఆ విధమైనటువంటి కోరికలను నెరవేరుస్తారు. నిన్న మనకి సో మరి గురుదేవ్ మహారాజ్ నిన్నటి క్లాసులో చక్కటి ఉదాహరణ చెప్పారు. నిన్న భాగవతం క్లాస్ 8కి ఎంతమంది విన్నారో, కానీ ఆయన ఒక మరి ధనవంతుడి దగ్గరికి, ఒక పేదరాల దగ్గరికి వెళ్ళినప్పుడు జరిగిన సంఘటనలను చాలా చక్కగా మనసుకు హత్తుకునే విధంగా నిన్న గురు మహారాజ్ మనకి వివరించినటువంటిది చూసాం. మరి సో అలా మరి భగవంతుడు ఎవరెవరు ఏ విధంగా కోరుకుంటే ఆ విధమైనటువంటి కోరికలను నెరవేర్చేవారు. సో మరి అలా చంద్రలోకాన్ని చేరదర్చుకొని ఆ వేదవాజ్మయంలో సూచించబడినటువంటి వివిధ రకాలైనటువంటి యజ్ఞాలను నిర్వహించడం ద్వారా మనిషి ఆ లోకాన్ని చేరుతాడు అని, మరి దేవతలను పితృదేవతలను నిష్ఠతో మరియు వ్రతాలతో అర్చించుట మరి ఆ పుణ్యకర్మలు అందుకే ఉన్నాయి అనేటువంటి చెప్తూ ఉన్నారు. అంతేకాని అవి శాశ్వతమైనటువంటి భగవద్ధామాన్ని చేరుకోవడానికి కాదు అనేటువంటిది ఇక్కడ మనం అర్థం చేసుకోవాల్సినది. ఎందుకంటే అందుకే చెప్తారు, దేవతలను అర్చించేవారు దేవతాలోకాలకు వెళ్తారు, పితృదేవతలను అర్చించేవారు వారిలోకి వెళ్తారు, యక్ష రాక్షసులను ఆరాధించేవారు ఆ విధంగా యక్ష రాక్షసులలో పుడతారు. కానీ ఓ అర్జున, నా భక్తులు మాత్రమే నా దివ్యధామాన్ని చేరుకుని ఈ జనన మరణాలకు అతీతంగా, అంటే ఈ సృష్టి జరిగేటప్పుడు మళ్ళీ జన్మించడంగా వంటి శాశ్వతమైన దివ్యధామాన్ని చేరుకుంటారు నా భక్తులు అంటూ చెప్పినటువంటిది. మరి ఇక్కడ చెప్తున్నారు పితృదేవతలను నిష్ఠతో మరియు వ్రతాలతో అర్చించేటువంటివి మరి అందుకే ఉన్నవి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే మరి ఆ విధంగా మరి చేసినటువంటి వాడు ఎవడు కూడా మరి ఆ గోలోక బృందావనంలో ఉన్నట్లుగా శాశ్వతంగా ఉండలేరు అని చెప్తున్నారు. ఎవడు ఎక్కడ కూడా దీర్ఘకాలము వసింపజాలరు, ఏదో ఒక కొంతకాలం మాత్రమే ఉండేటువంటిది. అలాగే దేవతల గణన ప్రకారం చంద్రునిపై ఆయువు 10,000 సంవత్సరాలు అని చెప్తూ ఉంటుంటారు. మరి ఒక దేవతల ఒక రోజు అంటే 12 గంటలు, మనం ఒక రోజు పగలు సమయాన్ని ఒక రోజుగా చెప్పుకుంటాం కదా, మరి ఆ లోకంలో 6 నెలలతో సమానం అవుతుంది అని చెప్తూ ఉన్నారు. అటువంటి చంద్రలోకంలో మరి మరి మనం ఇక్కడ ఈ భౌతిక జగత్తులో తయారు చేసుకున్నటువంటి కొన్ని రకాలైనటువంటి ఆంతరిక్షక వాహనాలైనటువంటి స్పుత్నిక్ లేదా ఇంకా విక్రమం ఇంకేదో చెప్తుంటాం కదా, సో వాహనాలతో చేరుట అనేటువంటిది మరి అసాధ్యము. కానీ భౌతిక భోగముల ఎడ ఆకర్షితులైన వారు మాత్రము పుణ్యకర్మల ద్వారా ఆ లోకాన్ని చేరుకుంటారు. కానీ మరి ఆ లోకాన్ని చేరుకున్నటువంటి వాడు అక్కడ శాశ్వతంగా ఉండడు. కానీ ఆ పుణ్యం నశించగానే, ఎందుకంటే ఏదైనా సాధించుకోవాలన్నా సంపాదించుకోవాలన్నా శిక్షణ పొందేటువంటి మార్గంగా ఉన్నటువంటిది ఈ భూలోకం. కాబట్టి మళ్ళీ వాడు ఇక్కడికి రావాల్సిందే. అక్కడ ఏది కూడా కూడబెట్టుకునేది ఏది ఉండదు, ఉన్నదాన్ని తరిగిపోయేంత వరకు వాడుకోవడం తప్ప. సో అందుకే మనకి ఇక్కడ భగవద్గీతలో ఉన్నటువంటి శ్లోకాన్ని గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ మాతాజీస్ ప్రభుజీస్, ఎవరైనా ఆ శ్లోకం? హరే కృష్ణ ప్రభు, వినిపిస్తుంది కదా నా వాయిస్?
చాముండేశ్వరి మాతాజీ హరే కృష్ణ. ప్రభు నా వాయిస్ క్లియరేనా ఇవాళ? క్లియర్గా ఉంది ప్రభుజీ. ఓకే. యాంతి దేవవ్రత యాంతి పితృన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేశ. లాస్ట్ది గుర్తులేదు మా ప్రభు. ఓకే, మీరు చెప్తుంది అది యాంతి. ఓకే మాతాజీ. సో అదే ఏ దేవతలలో అంటే దేవతలను ఆరాధించే వాళ్ళు దేవతాలోకాలకు, అలాగే పితృదేవతలను ఆరాధించే వాళ్ళు పితృదేవతల లోకాలకు అది ఇస్తుంది. అలాగే ఇక్కడ మన పుణ్యం క్షీణించిన తర్వాత తిరిగి వచ్చేటువంటిది 9వ అధ్యాయంలోని 21వ శ్లోకం. హరే కృష్ణ. గిరిజా మాతాజీ. హరే కృష్ణ, అన్మ్యూట్ చేసుకోమన్నాను. హరే కృష్ణ ప్రభుజీ. మాతాజీ ఏం చెప్పమంటారు ప్రభుజీ? 9వ దాంట్లోని 21వ శ్లోకం చెప్తారా మాతాజీ? ఏతం భుక్త్వా స్వర్గలోకం విశాలం ఎస్ మాతాజీ. క్షీణే మధ్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రసన్న గతాగతం కామ కామా లభంతే. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. తే తం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మ మను ప్రసన్న గతాగతం కామ కామా లభంతే అంటూ మనకి ఆ శ్లోకంలో చెప్తారు. మరి దాని అర్థం ఏంటంటే ఎవరైతే మరి ఆ కామ్యకర్మలలో అంటే స్వర్గలోకాలను కోరుకుంటూ వేద అధ్యయనం చేసేవారు, మనకి అంతకుముందు చెప్తూ ఉంటుంటారు త్రైవిద్యామాం సోమప అంటూ చెప్పినటువంటి, అంటే ఆ స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి ఆ సోమరసం త్రాగేవారు పరోక్షంగా కూడా నన్నే అర్థిస్తారు. మరి వారి యొక్క పాపాలన్నీ కూడా తొలగిపోయిన తర్వాత వారు ఆ పుణ్య ఇంద్రలోకాలలో జన్మించి దేవతల యొక్క భోగాలను అనుభవిస్తారు అనేటువంటిది చెప్తారు. ఆ విధంగా మరి వారు ఆ విస్తృతమైనటువంటి స్వర్గలోక భోగాలను అనుభవించి వారి యొక్క పుణ్యమంతా క్షీణించిన పిదప మళ్ళీ ఈ మధ్యలోకానికి భూలోకానికి మరలా వస్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ వేదాలలో చెప్పబడినటువంటి నియమాల ద్వారా ఆ ఇంద్రియ భోగాలను కోరుకునేటువంటి వారు కేవలము నిరంతరము ఈ లోకాలలో పరిభ్రమించడం జరుగుతూ ఉంటుంది అంటూ చెప్పినటువంటిది మనకి శ్రీల ప్రభుపాదుల వారు ఇక్కడ గుర్తు చేస్తున్నటువంటి శ్లోకం. అలాగే మరి ఇంకా కపిల భగవానులు వారు చెప్తున్నారు, యదా చాహీంద్ర శయ్యాయాం సేతేనంతాసనో హరిః తదా లోకాలయం యాంతి తయేతే గృహమేదినాం. సో మరి ఇంకా చెప్తూ ఉన్నారు, యదా అంటే ఎప్పుడైతే మరి ఇక్కడ ఎప్పుడైతే ఆ దేవాదిదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ శ్రీహరి అనంతశయ్యపై పవళించినప్పుడు ఆ స్వర్గాది లోకములతో సహా, అంటే ఆ స్వర్గలోకము, చంద్రలోకము, ఇంద్రలోకము వంటి ఆ లోకాలతో సహా గృహమేదుల లోకాలన్నీ కూడా ఆ ఉన్నతమైనటువంటి లోకాలే నశించిపోయేటప్పుడు ఇక గృహమేదుల యొక్క లోకాలు ఈ సాధారణమైనటువంటి లోకాల గురించి వేరే విధంగా చెప్పేదేముంది. సో కాబట్టి ఈ గృహమేదుల లోకాలన్నీ కూడా లయించిపోతాయి అంటూ ఆ కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతితో చెప్తున్నటువంటివి. మరి ఈ విషయాలు ఎవరి దగ్గర జరుగుతూ ఉన్నవి? హరే కృష్ణ మాతాజీ, ప్రభుజీ. ఈ ఎవరెవరితో చెప్తూ ఉన్నటువంటిదిగా మనం వింటున్నాం ఈ అధ్యాయాలలో, ఈ స్కందంలో? కపిల భగవానుడు దేవహూతి మాత ప్రభుజీ. హరే కృష్ణ. కపిల భగవానుడు దేవహూతితో చెప్తుంది ఎలాగో చూస్తున్నాం ఇక్కడ అనేటువంటిది. ఈ విషయాలను ఇంకెవరితోనో చెప్తూ ఉన్నారు. ఫస్ట్ కాకుండా మధ్యలో ఇంకొకటి ఉంది, మైత్రేయ ముని విదురుడు. ఎస్, మైత్రేయుడు విదురుతో చెప్తూ ఉన్నటువంటివి. మళ్ళీ ఇవి ఎక్కడ సుఖదేవ గోస్వాములు, సూత గోస్వాములు మహర్షితో చెప్తారు. అది ఇంకా ముందు సుఖదేవ గోస్వామి పరీక్షిత్ చెప్తారు, అది వేరు. ఇక్కడ మనం చూస్తున్నటువంటి దాంట్లో మైత్రేయ ముని విదురుడితో చెప్తున్నటువంటి ఇవి
కపిల భగవానుడు తన తల్లి అయినటువంటి దేవహూతికి బోధిస్తూ ఉన్నటువంటి బోధనల గురించి చెప్తున్నటువంటి. హరే కృష్ణ. సో మరి ఆ విధంగా ఆ కపిల భగవానుల వారు ఇక్కడ తన తల్లి అయినటువంటి దేవహూతితో చెప్తున్నటువంటి ఈ విషయాలను మరి మైత్రేయ ముని విదురుడికి చెప్తున్నటువంటివి కదా. సో మరి ఆ దేవదేవుడైనటువంటి శ్రీహరి అనంత శేషశయ్యపై పవలించినప్పుడు, ఎప్పుడైతే ఆ దేవదేవుడైనటువంటి శ్రీహరి అనంత శయ్య పైన పవలిస్తాడో అప్పుడు ఆ స్వర్గాది లోకాలు అంటే చంద్ర ఇంద్ర లోకాలతో సహా ఈ గృహమేధులు ఉండేటువంటి లోకాలన్నీ కూడా లయించిపోతాయి అనేటువంటిది ఇక్కడ చెప్తున్నారు. మరి సో ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నటువంటి విషయం, గృహమేధులైనటువంటి వారు చంద్రలోకము వంటి స్వర్గలోకాలను చేరటానికి ఎంతో ఆసక్తిని కనబరుస్తూ ఉంటారు. మరి దీర్ఘాయువును ఇంద్రియ భో అటువంటి వారు మరి ఆ స్వర్గలోకాలను చేరుకోవడానికి వారు ప్రయత్నం చేసి. హరే కృష్ణ. సో మరి ఆ బ్రహ్మలోకం వంటి ఏ లోకానికి అంటే స్వర్గలో ఉన్నతమైనటువంటి లోకాలను వారు చేరుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. ఎందుకంటే ఆ ఇంద్రియ భోగ వాంఛలు, స్వర్గలోక సుఖాలు అంటుంటాం కదా అప్పుడప్పుడు, ఇక్కడే అంటుంటాం వాడికేంద్ర ఇక్కడే స్వర్గలోక సుఖాలు అనుభవిస్తూ ఉన్నాడు అని చెప్తుంటాం. ఏంటి ఆ స్వర్గలోక సుఖాలు? ఇది కూడా శాశ్వతమైనది కానటువంటిది. సో మరి ఇక్కడ మరి చెప్తూ ఉన్నట్టు ఆ విధంగా ఆలోచనలు, ఈ భౌతికమైనటువంటి భోగవాంఛలు ఉన్నవాళ్ళు ఆ విధంగా ఆలోచిస్తూ ఉంటారు. కానీ ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఆ స్వర్గలోకమే కాదు, దానికంటే పైన ఉన్నటువంటి అత్యున్నతమైనటువంటి లోకమైన శ్రీ భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఆ భువనాలోక అంటూ చెప్తుంటారు. అంటే అత్యున్నతమైనటువంటి ఆ బ్రహ్మలోకము నుండి అత్యల్పలోకమైనటువంటి పాతాళ లోకం వరకు ఈ 7-14 లోకాలలో ఏ లోకంలో ఉన్నా మళ్ళీ తిరిగి మధ్యలో అంటే ఆ 13 లోకాలకు ఎటు వెళ్ళినా, అటు పైకి ఉండే 6 లోకాలకు, ఇటు కింది ఉండేటువంటి 7 లోకాలకు వెళ్ళినా తిరిగి మళ్ళీ ఆ పుణ్యమో లేదా పాపము క్షీణించిపోగానే మళ్ళీ వచ్చి మధ్యలోకంలో పడవలసినటువంటిదే. కానీ ఆ భగవంతుని యొక్క ఆ దివ్య ధామము మాత్రమే ఈ జనన మరణాలకు అతీతంగా ఉండే శాశ్వత లోకము అంటూ చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు, ఆ బ్రహ్మలోకం వరకు వెళ్ళిన ఈ జననము, మరణము, వ్యాధులు, ముసలితనము, వ్యాధి అనేటువంటి క్లేశాలు అన్నీ ఉండేవి అనేది ఆ భగవంతుడు భగవద్గీతలో చెప్పినటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. కానీ కేవలమును వైకుంఠ లోకాన్ని చేరడము, ఆయన చెప్తారు, నా దివ్యధామాన్ని చేరుకున్నవాడు తిరిగి ఈ భౌతిక జగత్తులోనికి రాడు, ఈ దుఃఖాలయంలోనికి, అశాశ్వతమైనటువంటి ఆలయంలోనికి రాడు అంటూ చెప్పి ఆ లోకం యొక్క సౌందర్యాన్ని కూడా, ఇక్కడ నా లోకము సూర్యుడి కాంతి గాని, విద్యుత్తు కాంతి గాని, అగ్ని యొక్క వెలుతురు కానీ అవసరం లేనటువంటి నా దివ్యధామంలో చేరుకుంటాడు నా భక్తుడు అంటూ చెప్తారు. అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు, కేవలము వైకుంఠ లోకమును చేరుట ద్వారానే జీవుడు మళ్ళీ ఈ భౌతిక జగత్తుకు వచ్చేటువంటి అవసరము ఉండదు. కానీ గృహమేధులు ఆ విషయాన్ని తెలుసుకోలేక ఒక దేహం నుండి మరొక దేహానికి నిరంతరము మారుతూ వాళ్ళు చేసిన ఉన్నత కర్మల ద్వారా ఉన్నతమైనటువంటి దేహాన్ని పొందడము, లేదా అధమ కర్మలు చేస్తే ఆ విధంగా అధమమైనటువంటి దేహాన్ని పొంది ఆ కోరికలను నెరవేర్చుకోవడము, లేదా ఇంకా పుణ్యాలు చేస్తే ఈ మానవ దేహాన్ని దాటి ఉన్నతమైనటువంటి లోకాలకు వెళ్ళడము, అలా వివిధ లోకాలలో వివిధ దేహాలలో పరిభ్రమించడానికి ఈ గృహమేధులు ఇష్టపడుతూ ఉంటారు తప్ప సచ్చిదానందమయమైనటువంటి ఆ కృష్ణధామాన్ని చేరుకోవడానికి ఎవడు ఆసక్తిని కనబరచలేరు అంటూ చెప్తున్నారు. అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఈ జరిగేటువంటి ప్రళయాలు 2 రకాలుగా అని చెప్తున్నారు. అది కూడా మనకి భగవద్గీతలో కూడా ఇంతకుముందు వస్తుంది. బ్రహ్మ యొక్క పగటి సమయంలో ఈ కల్ప ఆరంభము అవుతుంది అని చెప్తాము. మరి ఆ పగటి సమయం కాగానే ఇవన్నీ ఉనికిలోకి వస్తాయి. అవ్యక్త రూపంలో ఉన్నటువంటి జీవులన్నీ కూడా వ్యక్తం అవ్వడము, అలాగే
వ్యక్తమైనటువంటివన్నీ కూడా అవ్యక్త రూపంలోనికి పోవడము ఈ సాధారణంగా గృహమేధులు వీళ్ళు ఉండేటువంటి ఈ లోకాలలో జరుగుతూ ఉండేవి అని చెప్తుంటారు. సో కాబట్టి ఈ బ్రహ్మ యొక్క ఈ సమయాలలో అతోలోకాలన్నీ నశించిపోయేటువంటివి. కానీ మరి ఆ బ్రహ్మ యొక్క మొత్తం పూర్తి కాలం అంటే 100 సంవత్సరాలు, మనకి ఎలాగైతే 100 సంవత్సరాలు అని చెప్పుకుంటున్నామో, మరి ఆయన యొక్క 100 సంవత్సరాలు ఆయన కాలమానం ప్రకారంగా 100 సంవత్సరాలు పూర్తి కాగానే ఎప్పుడు పూర్తవుతుంది? ఆ గర్భోదక శాయి విష్ణువు ఎవరైతే ఉన్నారో మరి ఆయన శేష పర్యంకమున గర్భోదక సముద్రములో శయనించిన వాడైనటువంటి ఆ గర్భోదక సాయి విష్ణువులో ఇవన్నీ ఆ బ్రహ్మ యొక్క 100 సంవత్సరాలు పూర్తి కాగానే అన్ని లోకాలు కూడా ఆ వైకుంఠ ధామం తప్ప, ఆ భగవద్ధామం తప్ప మిగిలిన లోకాలన్నీ కూడా మళ్ళీ ఆయనలోనే ఆ గర్భోదక సముద్రమునందు శయనించినటువంటి శేషశయ్య పైన ఆయన ఉన్నటువంటి ఆయనలోనికి ఇవన్నీ కూడా ప్రవేశించిపోతాయి, మళ్ళీ అవ్యక్త రూపంలోనికి వెళ్ళిపోతూ ఉన్నాయి అని చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి భగవద్గీతలో చెప్పబడినటువంటి అంశాలనే ఈ శ్లోకమునందు కూడా ధృవపరచబడినవి అంటూ చెప్తూ ఉన్నటువంటిది. మరి స్వర్గలోకాలకు చేరినప్పటికీ ప్రళయ సమయమున మరి వారు ఆ చేరినటువంటి వారు దేవతలు ఆ తమ లోకాలన్నీ కూడా నశించిపోవునని ఆ అల్ప మేధస్సులు తెలుసుకోలేకుండా ఉన్నారు అంటూ చెప్తున్నారు. అవే శాశ్వతమని, అదే శాశ్వత ఆనందమని, దేవతలే శాశ్వతంగా ఉండేవాళ్ళు అనే ఒక భావనలో ఉన్నటువంటి వాళ్ళని ఇక్కడ మందమతులు లేదా అల్ప మేధస్సు కలిగిన వారుగా చెప్తున్నారు. మరి నిత్యమైన ఆనందమయమైనటువంటి జీవనమును సాధింపవచ్చుననే విషయము వారు తెలుసుకోలేరు అని చెప్తున్నారు. మరి అది తెలుసుకోవడానికి మనకి ఈ యుగ ధర్మంలో మనకు ఇవ్వబడినటువంటిది ఆ నామస్మరణం, ఆ హరినామస్మరణము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ నామస్మరణ భగవన్నామం చేస్తూ ఉన్నప్పుడు, అలాగే ఒక గురువు యొక్క కృప ద్వారా ఆ భగవంతుని యొక్క అనుగ్రహం పొంది మనము ఆ భక్తిలో, ఎందుకంటే భగవంతుని గురువు యొక్క కృప ద్వారా ఆ భక్తి బీజం, భక్తి లత బీజం మొలకెత్తి అది వృద్ధి చెంది, సో కనీసం మళ్ళీ ఆ ఆధ్యాత్మిక సంబంధంలో ఉండే విధంగానే జన్మ తీసుకొని అప్పుడన్నా పరిపూర్ణతను సాధించుకునేటువంటి అవకాశం లభిస్తుంది అని ఆశిస్తున్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. మాతాజీ ప్రభుజీ.